భూమికి పునాదులు వేయకముందే నేను నిన్ను ఏర్పరుచుకున్నాను. నీ అంతరింద్రియములను కలుగజేసింది నేనే. నీ కన్నతల్లి ఉంది కదా! ఆ తల్లి గర్భములో నిన్ను నిర్మించింది నేనే. నా అరచేతుల మీదే నేను నిన్ను చెక్కుకున్నాను. రేపటి దినాన్న ఏమి జరుగుతుందో అని భయపడకు. భయపడకు, నీ తల వెంట్రుకలన్నీ లెక్కింపబడినవి. నా అనుమతి లేకుండా ఏదీ నీకు సంభవించదు. భయపడకు, నేను నీ తండ్రిని. నీకు సహాయము చేయడానికి నీ కుడి చేతిని నేనెల్లప్పుడూ పట్టుకొని ఉన్నాను. నీ రాకపోకల యందు నిన్ను కాపాడుతాను. నీ పాదము త్రొట్టిల్లనీయకుండా నేను చూసుకుంటాను. నీ పక్కన 1000 మంది పడినా అపాయము నీ యొద్దకు రాదు. ఎందుకంటే నిన్ను కాపాడేవాడు ఎప్పుడూ కునకడు. ఆయన తన కంటికి నిద్రను రానియ్యడు. నీ కుడి చేతిని పట్టుకున్న నేను శిఖరముపై నిన్ను నిలబెట్టే వరకు నీ చేయి విడిచిపెట్టను. భయపడకు బిడ్డా, నేను నీ తల్లిని. కోడి తన పిల్లలను తన రెక్కల క్రింద ఏ విధంగా చేర్చుకుంటాదో, నేను నిన్ను నా కౌగిటిలో హత్తుకున్నాను. నా కౌగిటిలో నీవు ఉన్నావు, చాలా సురక్షితంగా ఉన్నావు. ఏదియూ నీకెంతమాత్రమూ హాని చెయ్యదు. నిన్ను ముట్టినవాడు నా కనుగుడ్డును ముట్టినవాడు. గర్భమున పుట్టినది మొదలుకొని నిన్ను భరించింది నేనే. తల్లి ఒడిలో కూర్చున్నది మొదలు నిన్ను చంకలో పెట్టుకున్నది కూడా నేనే. ముదిమి వచ్చే వరకు, తల వెంట్రుకలు నెరయు వరకు నిన్ను ఎత్తుకునేది నేనే. నేనే చేశాను కదా నిన్ను. చంక పెట్టుకునేది నేనే, ఎత్తుకొనుచు రక్షించేది నేనే. ప్రతి నిమిషం నీ గురించి నేను ఆలోచిస్తూ ఉంటాను. నీ చింతంతా నా మీద వెయ్యి. నీలో ఉన్న నేను ఈ లోకంలో ఉన్నవానికంటే గొప్పవాడిని. కాబట్టి నీకు విరోధంగా రూపింపబడిన ఏ ఆయుధం కూడా వర్ధిల్లదు. నీతో యుద్ధం చేసే వారితో నేనే యుద్ధం చేస్తాను. నీకు విజయము, జయజీవితము ఇస్తాను. నీ పాపభారాన్ని భరించి నీకోసం నా ప్రాణాన్నే ఇచ్చిన నేను ఇవన్నీ నీకోసం నేను చేయలేనా?